ఈ వీడియోలో తెలుగు అక్షరాల ఒత్తులను ఇంగ్లీష్లో ఏ విధంగా రాయాలో తెలుసుకుంటున్నారు. తెలుగు అక్షరము సి. సి అక్షరానికి కా ఒత్తు ఈ విధంగా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో ఎస్, కే, ఈ, స్కీ ఈ విధంగా రాయాలి. అలాగే సి అక్షరానికి ఒత్తు కావొత్తు ఏ విధంగా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో ఎస్, కే, హెచ్, ఈ, స్కీ ఇలా రాయాలి. ఇక్కడ ఒత్తు కావొత్తు రాసాం కాబట్టి కే పక్కన హెచ్ని రాయాలి. ఇక్కడ సాధారణ కావొత్తు అంటే మామూలు కావొత్తు రాసాం కాబట్టి కే పక్కన హెచ్ రాయము. ఒత్తు కావొత్తు రాస్తే కే పక్కన హెచ్ని రాయాలి. అలాగే సి అక్షరానికి గావొత్తు ఏ విధంగా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో ఎస్, జీ, స్గీ ఏ విధంగా రాయాలి. సి అక్షరానికి గావొత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో ఎస్జి ఈ విధంగా రాయాలి. మరికొన్ని ముఖ్యమైనటువంటి తెలుగు అక్షరాల ఒత్తులను ఇంగ్లీష్లో ఏ విధంగా రాయాలో తెలుసుకుంటున్నారు. సి అక్షరము ఈ అక్షరానికి ఒత్తు గావొత్తు ఏ విధంగా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో ఎస్, కే, ఎస్, జీని ఇది బాగా కనిపించే విధంగా రాస్తున్నాను. ఎస్, జీ, హెచ్, స్గీ ఇలా రాయాలి. ఇక్కడ ఒత్తు గావొత్తు రాసాం కాబట్టి జీ పక్కన హెచ్ని రాయాలి. అలాగే సి అక్షరానికి ఒత్తు చావొత్తు ఏ విధంగా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో ఎస్, సి, హెచ్, స్టీ ఇలా రాయాలి. అలాగే సి అక్షరానికి ఒత్తు చావొత్తు ఈ విధంగా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో ఎస్, సి, హెచ్, స్చీ ఇలా రాయాలి. ఇక్కడ సికి చావొత్తు, సికి ఒత్తు చావొత్తు ఈ రెండిటికి ఇంగ్లీష్లో ఎస్సిహెచ్ఈ అని ఎస్సిహెచ్ఈ అని రాయవచ్చును. ఈ సికి చావొత్తు పలకడం కష్టంగా ఉంటుంది. అయినప్పటికీ ఈ అక్షరాలను ఇంగ్లీష్లో ఎలా రాయాలి, తెలుగులో ఎలా రాయాలి చెప్పడం కొరకు మీకు ఇక్కడ రాసి చూపిస్తున్నాను. మరికొన్ని ముఖ్యమైనటువంటి తెలుగు అక్షరాల ఒత్తులను ఇంగ్లీష్లో ఏ విధంగా రాయాలో మీకు తెలుసుకుంటున్నారు. అలాగే సి అక్షరము ఈ అక్షరానికి జావొత్తు ఏ విధంగా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో ఎస్, జే, జే ఇలా రాయాలి. సికి జావొత్తు ఇంగ్లీష్లో ఎస్జేఈఈ ఈ విధంగా రాయాలి. సి అక్షరానికి ఒత్తు జావొత్తు ఈ విధంగా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో ఎస్, జే, హెచ్, జీ ఈ విధంగా రాయాలి. సికి ఒత్తు జావొత్తు రాసాం కాబట్టి జే పక్కన హెచ్ని రాయాలి. అలాగే సి అక్షరము ఈ అక్షరానికి టా ఒత్తు ఏ విధంగా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో ఎస్, టీ, స్టీ ఇలా రాయాలి. సికి టావొత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో ఎస్టీ
ఈ స్టీ ఈ విధంగా రాయాలి. మరికొన్ని ముఖ్యమైనటువంటి తెలుగు అక్షరాల ఒత్తులను ఇంగ్లీష్లో ఏ విధంగా రాయాలో తెలుసుకుంటున్నారు. సి అక్షరము. ఈ అక్షరానికి ఒత్తు టా ఒత్తు ఏ విధంగా రాయాలి? ఈ అక్షరాన్ని ఇంగ్లీష్లో ఎస్ టీ హెచ్ ఈ స్టీ ఇలా రాయాలి. సికి ఒత్తు టా ఒత్తు రాసాం కాబట్టి టీ పక్కన హెచ్ని రాయాలి. సి అక్షరము. ఈ అక్షరానికి డా ఒత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో ఎస్ డి డి ఈ విధంగా రాయాలి. సికి డా ఒత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో ఎస్డి స్టీ ఇలా రాయాలి. సి అక్షరము. ఈ అక్షరానికి ఒత్తు డా ఒత్తు ఈ విధంగా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో ఎస్ డి హెచ్ స్టీ ఇలా రాయాలి. సికి ఒత్తు డా ఒత్తు రాసాం కాబట్టి డి పక్కన హెచ్ని రాయాలి. మరికొన్ని ముఖ్యమైనటువంటి తెలుగు అక్షరాల ఒత్తులను ఇంగ్లీష్లో ఏ విధంగా రాయాలో తెలుసుకుంటున్నారు. సి అక్షరము. ఈ అక్షరానికి అణా ఒత్తు ఏ విధంగా రాయాలి? ఈ అక్షరాన్ని ఇంగ్లీష్లో ఎస్ ఎన్ స్నీ ఈ విధంగా రాయాలి. సి అక్షరము. ఈ అక్షరానికి తా ఒత్తు ఈ విధంగా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో ఎస్ టీ స్టీ ఇలా రాయాలి. సి అక్షరము. ఈ అక్షరానికి ఒత్తు తా ఒత్తు ఈ విధంగా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో ఎస్ టీ హెచ్ స్థీ ఈ విధంగా రాయాలి. ఇక్కడ సికి ఒత్తు తా ఒత్తు రాసాం కాబట్టి టీ పక్కన హెచ్ని రాయాలి. మరికొన్ని ముఖ్యమైనటువంటి తెలుగు అక్షరాల ఒత్తులను ఇంగ్లీష్లో ఏ విధంగా రాయాలో తెలుసుకుంటున్నారు. సి అక్షరము. ఈ అక్షరానికి దా ఒత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో ఎస్ డి స్థీ ఇలా రాయాలి. సి అక్షరానికి ఒత్తు దా ఒత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో ఎస్ డి హెచ్ ధీ ఈ విధంగా రాయాలి. సికి ఒత్తు దా ఒత్తు రాసాం కాబట్టి డి పక్కన హెచ్ని రాయాలి. సి అక్షరము. ఈ అక్షరానికి నా ఒత్తు ఈ విధంగా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో ఎస్ ఎన్ స్నీ ఈ విధంగా రాయాలి. సికి నా ఒత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో ఎస్ ఎన్ స్నీ ఇలా రాయాలి. మరికొన్ని ముఖ్యమైనటువంటి తెలుగు అక్షరాల ఒత్తులను ఇంగ్లీష్లో ఏ విధంగా రాయాలో తెలుసుకుంటున్నారు. సి అక్షరము. ఈ అక్షరానికి పావొత్తు ఏ విధంగా రాయాలి? ఈ అక్షరాన్ని ఇంగ్లీష్లో ఎస్ పి ఈ స్పీ ఈ విధంగా రాయాలి. సికి పావొత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో ఎస్పిఈఈ. అలాగే సి అక్షరము. ఈ అక్షరానికి ఒత్తు పావొత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో ఎస్ పి హెచ్ ఈ స్ఫీ ఇలా రాయాలి.
సికి ఒత్తు పావొత్తు రాసాం కాబట్టి పి పక్కన హెచ్ని రాయాలి. అలాగే సి అక్షరము, ఈ అక్షరానికి బావొత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో ఎస్ బి ఈ స్బీ ఇలా రాయాలి. సికి బావొత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో ఎస్బిఈఈ ఈ విధంగా రాయాలి. మరికొన్ని ముఖ్యమైనటువంటి తెలుగు అక్షరాల ఒత్తులను ఇంగ్లీష్లో ఏ విధంగా రాయాలో తెలుసుకుంటున్నారు. సి అక్షరము, ఈ అక్షరానికి ఒత్తు బావొత్తు, సి అక్షరానికి ఒత్తు బావొత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో ఎస్ బి హెచ్ ఈ స్బీ ఇలా రాయాలి. ఇక్కడ సికి ఒత్తు బావొత్తు రాసాం కాబట్టి బి పక్కన హెచ్ని రాయాలి. అలాగే సి అక్షరానికి మా ఒత్తు ఈ విధంగా రాయాలి. లేదా సి అక్షరానికి మా ఒత్తు ఇలా కూడా రాయవచ్చును. ఈ అక్షరాన్ని ఇంగ్లీష్లో ఎస్ ఎం ఈ స్మీ ఈ విధంగా రాయాలి. అలాగే సి అక్షరానికి యావత్తు ఇలా రాయాలి. సి ఈ అక్షరాన్ని ఇంగ్లీష్లో ఎస్ వై ఈ స్వీ ఇలా రాయాలి. సికి యావత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో ఎస్వైఈ. మరికొన్ని ముఖ్యమైనటువంటి తెలుగు అక్షరాల ఒత్తులను ఇంగ్లీష్లో ఏ విధంగా రాయాలో తెలుసుకుంటున్నారు. సి అక్షరము, ఈ అక్షరానికి లా ఒత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో ఎస్ ఎల్ ఈ స్లీ ఈ విధంగా రాయాలి. సి అక్షరము, ఈ అక్షరానికి యావత్తు వావత్తు ఇలా రాయాలి. సి అక్షరానికి వావత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో ఎస్ వి ఈ స్వీ ఇలా రాయాలి. అలాగే సి అక్షరానికి రావత్తు ఈ విధంగా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో ఎస్ ఆర్ ఈ శ్రీ ఇలా రాయాలి. ఎస్ఆర్ఈ శ్రీ. మరికొన్ని ముఖ్యమైనటువంటి తెలుగు అక్షరాల ఒత్తులను ఇంగ్లీష్లో ఏ విధంగా రాయాలో తెలుసుకుంటున్నారు. సి అక్షరము, ఈ అక్షరానికి సావత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో ఎస్ ఈ సి ఈ విధంగా రాయాలి. సి అక్షరానికి శావత్తు, ఈ అక్షరాన్ని ఇంగ్లీష్లో ఎస్ హెచ్ ఈ షీ ఇలా రాయాలి. సి అక్షరానికి షావత్తు, ఇది శావత్తు, శనివారం శా అంటాము, ఇది షావత్తు. ఈ అక్షరాన్ని ఇంగ్లీష్లో ఎస్ హెచ్ ఈ షీ ఈ విధంగా రాయాలి. సికి షావత్తు, సికి షావత్తు, ఈ రెండిటికి ఇంగ్లీష్లో ఎస్ఎస్హెచ్ఈఈ ఈ విధంగా రాయవచ్చును.